가사가 없죠? 네 아사라 세상사부터 배운디 그죠잉? 우리 어디까지 배웠어요? 끝까지 다 나가긴 했습니다 이게 뭔 일이야? 끝까지 나갔다고요? 우와 근데 이거는 편시추는 금요반 수요반도 지금 다시 트리밍을 하고 있거든요 다듬기를 하고 있어서 우리 회원님들도 이거는 우리 회원님들은 아마 내 생각은 세 번까지 배워야 될 거예요 이거를 연거퍼 계속해서 반복해서 세 번을 배워야 될 거예요 왜냐면 선배님들도 두 번째 들어가고 있거든요 잘해도 그렇기 때문에 우리 회원님들은 연조를 감안해 본다면 세 번째 이것을 계속 배워야 됩니다 연거퍼 반복해서 아사라 세상사 쓸 것 없다 시작 저 곡 끝까지 한번 해보시고 오늘 저기 다시 또 나누어서 또 다시 편시춘을 재차 두 번째 반복해서 배우는 것으로 하겠습니다 아사라 시작 아사라 세상사 쓸 것 없다 군불견 동원들이 변시춘 창가 소부야 웃돌마라 대장부 평생 사업 대장부 평생 사업 거년 지나가니 동유수 구비 구비 물결은 밭비 밭비 백천이 동도에 헌이하시 부석히 허랴 우산어 지난해 넌 제경 부석한 풍목 눈물이여 분수와 수풍국은 한무제 소름이라 비죽죽 저러 가두겨라 성성 성성 제열 하늘 마라 기철년 니 귀헌이 너도 또한 슬프려건가 천국 상심 우리의 인생 뽀 뽀 뽀 뽀 훗 다 마다 수십니라 낙양 서 헝 허헝 동 낙화 수십니라 수십니라 낙양 섭뮤 몰래! 괜히! 에!